ވެލިދުވަން މިހާ މި މުރަނގަބަތް މަޝްހޫރު ވަނީ. އެކަހަލަ ކަންތައްތައް ދިރުވާ އާލާކުރަން ހަމަ އެ އުފެދެމުން އަންނަ ދަށުން އަރާ ކުދިންވެސް ހިތްވަރު ދޭނެ. މިހާރު މި އަންނަ ކުދިންވެސް ހަމަ އެ ކުރީ ޒަމާނުގަ މީހުން ކުރި ހުރިހާ ކަމެއް ޒުވާނުން ކުރާނެ. އެގޮތަށް ވެލިދޫގެ މުރަނގަބަތްވެސް ތައާރަފްވެގެން އެ ކުރިއަށް ދަނީ އެ ޒުވާނުންގެ ހިތްވަރާ މިންނަތު. އެކުދިން ބޭނުންވޭ އޭތި އާލާކުރަން. އޭރުގަ އަޅުގަނޑުމެން ބޮޑެތިވެގެން އައިރު އަޅުގަނޑުމެން ވެސް އެ މަންމަމެން ކުރި މަސައްކަތެއް ވީ، މަންމަމެން ދުނިޔެއިން ދިޔަސް އެކަން ދިރުވި. މި އެގޮތަށް ހަމަ މިރަށު ޒުވާނުންނަކީ އެކަހަލަ ކަންތައްތަކަށް ވަރަށް ހިތްވަރުދޭ، ވަރަށް ޝައުގުވެރިކަމާއެކު އެކަހަލަ ކަންތައް ކުރާ ޒުވާނުންތަކެއް އުފެދެމުން އަންނަ ރަށެއް މި ރަށަކީ. އެހެންވެގެން އޭތި ކުރިއަށް ދަނީ. ކުރީ ޒަމާނުގަ އޭތި ކައްކާ އުޅޭނީ ހަމަ ބޮޑެތި ސިންގާ ލޯގަނޑުގަނޑު ތާސް އެއްޗެހި ހަމަ ގުރޫޕް ހަދައިގެން ބައިބަޔަށް ކައްކާފަ ހަމަ މުޅި ހިސާބުގަނޑު އެންމެން އެކުވެގެން ކައްކާނެ. އައިސް އެންމެން ހަމަ އެކުވެގެން އޭތި ކައްކާފަ އެންމެން އެއްތަނެއްގަ އެއް ޖަމާއަތެއްގަ އޭތި ކައި އުޅެނީ. މީ މުރަނގަބަތް ކައްކަން ބޭނުންކުރާ ފަތް. މި ފަތް މިހާރު މިހިރީ ގަހުން ނައްޓައިގެން ތަނޑި ވަކިކޮށްފަ ނޮޅާފަ. މި ފަތް އަޅާނީ ފެންގަނޑު ކެކުނީމަ މަޑުކުރަން. ދެން މަޑުކުރަން ބޭނުންކުރަނީ މި ބިލެއް ހުނި. މި ހުނި މީ މަޑުކުރަން އެ ފެންގަނޑު ތެރެއަށް އަޅާ އެއްޗެއް. މި ހަނޑޫ ދޮވެފަ ބަތް ކައްކާނީ. ހަނޑޫ އަޅާފަ، ހުނި އަޅާފަ، ލޮނު ލާފަ ދެން ކައްކާނީ. މީ ބޭނުންވާ ހުރިހާ އެއްޗެހި ބަތް ކައްކަން. ދެން މި ފަތް މަޑުކުރަން ތާހަށް އަޅަން މިހާރު މި އުޅެނީ ފެންގަނޑު ކެކުނީ. އަޅާފަ ދެން އަޅާނީ ބިލެއް ހުނި. ބިލެއް ހުނި އަޅާފަ މަޑުވަންދެން ކައްކާނީ. މި ފަތްގަނޑު ދޭތެރެއަކުން މިހެން ހާވާލަން ޖެހޭނެ. ކެކެމުން ދާ ވަރަކަށް މައްޗަށް ފަތްގަނޑު އަރާނެ. އަރާ ފަތް ހުންނާނީ އެހެން ނޫނީ ވަޅޯކޮށް މިހެން ނަހާވާލައިން. މިހެން ހާވާލަން ޖެހޭ. މީ ރީނދޫ ކުލަ ފެނުން ކެނޑެންދެން މި ފަތްގަނޑު ދޮންނާނެ. ދޮވެފަ ދެން ނަގާ ގުޅަ ވަށާ. މިހިރީ ފަތްގަނޑު ދޮވެ ނިމިފަ. ދެން ނަގާފަ ގުޅަ ވަށާނެ. މިހާރު މި އުޅެނީ ކޮށަން. މި ގުޅަ ދެން ކޮށާނީ. މީގަ ހުރި ކުދި ތަނޑިތައް ނަގަން ވެގެން މިހެން މި ކޮށަނީ. ކޮށާގަޑީގަ މި ތަނޑިތައް ނެގޭނެ ނިކަން ރީތިކޮށް. ތަނޑި ނުނެގިޔަސް ހުންނާނެ. ތަނޑި މި ނަގަނީ މި ތަނޑި އަނގައިގަ ޖެހިދާނެތީ މިގޮތަށް ގުޅަ ވަށައިގެން މިގޮތަށް ކޮށައިގެން. މިހާރު މީރި ފަތް ކޮށިފަ. ދެން މި ފަތްކޮޅު އެއްކުރާނީ މި ހުންޏާ. ހުނިކޮޅާ އެއްކޮށްފަ މުޑިލާނީ. މިހާރު މި ހަނޑޫކޮޅު ދޮވެލާ މި ބަތް ކައްކަން ހަނޑޫ އަޅަނީ ތާކަށް. މިހާރު ކެކެނީ، ކެކެން ފެށީމަ ކުޑަކޮށް ހުނިކޮޅެއް އަޅާލާނީ. މިހިރީ މި ބަތް ކައްކާ ނިމިފަ. ދެން ފެން އަޅާނީ، ފެން އަޅާ އެއްކުރާނީ. ހަލަމުން ދެން މިހެން އަޅަމުން އެއްކުރަމުން. މިހާރު މިހިރީ ބަތްގަނޑު ކައްކާ ނިމިފަ. ދެން އަޅުގަނޑުމެން މިހާރު ވެސް ވަރަށް ހިތްހަމަޖެހޭ، ވަރަށް އުފާވޭ. މީތި ދަށަށް ނުގޮސް ކުރިއަށް ޒުވާނުންގެ ހިންމަތާ މިންނަތު ކުރިއަށް އަރަމުން ދާތީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށް ވަރަށް ބޮޑު އުފަލަކަށް ވޭ. ވަރަށް ހިތްހަމަޖެހޭ ޒުވާނުން މިކަހަލަ ކަންތައްތަކުގެ އެއްބާރުލުން ދޭތީ އަޅުގަނޑުމެން.